বস্তিৰ আণ্ডাৰতে থাকিব। তাৰ বেয়া হয়, কি হয়, কাউন্সিলত আহিব অথবা ল এণ্ড অৰ্ডাৰত, চব পৰা ল এণ্ড অৰ্ডাৰটো চিটুৱেশ্যন ক্ৰিয়েট হ'লে সোমাব পাৰিব মাটিৰ ক্ষেত্ৰত। আপোনালোকে মাটিৰ ক্ষেত্ৰতো আপোনালোকে ভাল পাব যে, হা? কেনেকা কি হয়, কোন মালিক হয়, কি কেনেকা হয়, চিভিল এৰিয়া। আৰু আমাৰ যে ইয়াতে ইয়াক মাৰি পিটি সেইটো আমাৰ কৰিব মন নাই, সেইটো কাৰণে ভালে ভালে তেখেতক যাওক, আমি একো ডিষ্টাৰ্ব নকৰোঁ। এতিয়াও কৈছে যে তোমালোকে ভালে ভালে যাওক, ইয়াত থাকিব নালাগে, কিন্তু আমাৰ ফিউচাৰ ল'ৰা ছোৱালীবিলাক আমাৰ বেয়া হ'বলৈ বিচৰা নাই, সেইটোৱে চিধা আমাৰ মানে বস্তু ছাৰ আকৌ আপোনাক বুজাই দি আছো। তেওঁলোকৰ সম্প্ৰদায়ৰ মানুহে কৈছে যে ড্ৰাগছ বেচা মানুহবিলাক জড়িত আছে, আমাৰ জেগাটো ভাল লাগে, চাফা হ'ব লাগে। তেখেতক নিজে তেখেতৰ কিবাই কৈছে যে ইয়াৰ পৰা গুচি যাব ভাল হ'ব। ড্ৰাগছটো এইটো চাফা হ'ব লাগিব। অ, সেইটোতো। আপোনালোকে কমপ্লেইন কৰক। মানুহৰ ভাৰটোহে সেইটো বেয়া কৰি দিয়া হয়। সেইটো কাৰণে আমাৰ কাৰ্বি আংলং এনেকুৱা চিটুৱেশ্যনটো নালাগে, এনেকুৱা লেতেৰা কামটো নালাগে। এইবোৰ যে হাতিয়াৰ বস্তু Nana yo, agurja hem ke atumi drugs dor. Nep nong chek jone arleng itum methang Karbi aphan areng nangpasodun atum atum. Atum aphuker aphan si chehang. Itum pini angbong mat ahem chipri ni pusi pu mane. Nana yo hem ke. Atumi atum chingrum pesi. Itum Karbi ariso jang atumi areng paso. নিজকে একচেপ্ট বুলি বুলি কয়। নহ'লে যাতে পৰিৱেশটো বেয়া নহয় না। ঠিক আছে, এইটো আপোনালোকে চাব লাগিব। নহয়, নহয়, মই এইটো কম, যোৱাকালি অ চি ছাৰটো আমাক মাতিছিল, ঠিক আছে? থানা আহিব বুলি। নাই, আমি এইটোৱে ক'ব বিচাৰোঁ, কাৰোবাৰ প্ৰব্লেম কৰিব নাহোঁ আৰু আমি নকৰোঁ, কাৰোবাৰ কিবা হেৰি কৰিবলৈ অহা নাই, মাৰা মাৰপিট নকৰোঁ। আমি সেইটোৱে জানে, কিন্তু ইয়াৰ পৰা বেয়া কাম কৰিছে, তেতিয়া ইয়াৰ পৰা যাব লাগিব। আজিৰ ভিতৰত যাব লাগিব। আজিৰ ভিতৰত। আৰু আমি অকল ইয়াত বুলি নহয়, আমি ডিফু এনেকা কৰিছোঁ, আৰু চিভিলিয়ান এনেকা কৰিছোঁ। ৰাখিছে নেকি এইটো CCTV-টো? ড্ৰাগছ বেপাৰৰ কাৰণে এইটো CCTV-টো ৰাখিছে নেকি? ইমান মই মানে বেছি দিন হোৱা নাইতো। ইমান গ্ৰাউণ্ডত মই নাযাওঁ হা। নিজৰ ছেফটিৰ কাৰণে নে CCTV-টো ড্ৰাগছ বেপাৰ কৰিবৰ কাৰণে ৰাখিছে এইটো? আৰু যে কেতিয়া এইটো সহ্য কৰিব নোৱাৰে যে, ধৈৰ্য কৰিব নোৱাৰে এইটো। না, না, আমি ভিতৰত নাযাওঁ। ছাপোৰ্ট কৰিবই লাগে আমাৰ কাৰণে। কিন্তু আমি সহ্য কৰিব নোৱাৰো। আপোনালোকৰ যে যিটো পাব্লিক আৰু safe law and order, এটা ল এণ্ড অৰ্ডাৰহে ছেভ কৰিব নোৱাৰে, তেতিয়া আমিতো কেনেকে? পিছৰ কাৰণে, ফিউচাৰৰ কাৰণে। কেতিয়াবা মায়ে বিপদ কৰিব না, দেউতাহে না, নিজৰ ল'ৰা ছোৱালীয়ে বিপদ কৰিব, সেইটো আমি ৰিস্ক ল'ব নোৱাৰো। গতিকে এনেকে বাহিৰা বস্তু আচ্ছা। আমাৰ পুলিচৰখিনিও তুমি there, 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 na. Atumi arleng atum aphan, dak ami atum areng paso, drugs ke-yor nep chengmat, amatsi latum chelang chelang amatsi latum ladak amit latum det penisi amatsi Karbi atum aphan areng paso dak lo. Si so areng paso pusi Karbi si areng iso apot laso ajoine si ahem abang ke free vek to pulo. Non si ahem ke free aphansi penelo seta latum aphu ke-er aphan chehang, aphu ke-er aphan latum chehanglo. Dak Dimapur ahoi kedai Nagaland border. Yo, ado ven sop. Latum angse lo, Mumchai atum angse lo. Atumi bang 100 amuluk sose si latum chetongsi Karbi itum Arleng atum aphan areng ahu kepaso lo tumi. Dak edon lo lapen ko ho lai prang edon dolang ho. Bang akhei aphan Karbi aphan emethang alongle dodun chot, itum an van chodun chot si ako itum methang si ereng kesodun thu nanglang. Lasi iphan nanglang plot si tumi bang thom bang phli amonit Karbi riso atum aphan areng paso lo. Lasi laso areng paso along abangke ilitum chedonde lapen ako alangtum drugs si kejor pulo, laso drugs. Lasi drugs kejor amonit pulo dak abangke padolonglelo, lasi pini abang ahem sitame free po pu alam lo. Lasi la ahem kefree along abang non hala aphu ke-er atum aphan kanghong lang, la sapso la aphu ke-er atum along chingki chethanpo. Ta aphu ke-er atum aphan pen ta pu-iklo. Ye ahem abangke lake tenge free vekpo pu abangke. Eh, kali bang labo, bang labo. An. Lahai atum lo tumi Karbi riso aphan areng paso atum lo. Ano. পুলিচবিলাক ইয়াত জড়িত আছে ন? এই মাৰে কিমান পায় পুলিচবিলাক? আমাৰ মানুহ কেলে যোৱাকালি কি কি দম দিলে? গ্ৰুপ চুপ আছে। তহঁতে কি কাম কৰি আছে? তহঁতক কোনে অথৰিটি দিছে বুলি সেইটো কৈছে। আমি কেছ হ'লেতো সেইটো যদি কেছ হ'লে আমি এইবিলাক দায়িত্ব আছে। কৰিব পাৰোঁ। যে যদি ইলিগেল কামত যদি হৈ আছে, তেতিয়াহ'লে কেছৰ সেইটোতে মানে আমি সেইটো চাব পাৰোঁ। আৰু যোৱাকালি আমাক কৈছে যে কি তহঁতে মৰিবলৈ মন আছে নেকি ইয়াত? অচিয়ে আমাক তেনেকাই কৈছে। সেইটো আচৰিত কথা হয় এইটো। আৰু ড্ৰাগছ কাৰণে আননেচেচাৰী থিংছ কৈ আছে। এটা বিক্ৰী কৰিলে ধৰে, এটা ড্ৰাগ বিক্ৰী কৰা কিয় ধৰা নাই? ড্ৰাগ বিক্ৰী কৰা এইটো বহুত বেয়া। সেইটো ইমান পাগল কৰি দিয়ে, সেইটো মানুহ আপুনি যোনটো এটা কথা কৈছে, ভাল লাগিছে। ছাৰটো বুজোৱা নাই। ডাইৰেক্ট আমাক কেনেকুৱা একদম হেৰাছমেণ্ট টাইপ বিক্ৰী কৰা কিয় নহ'ব? সেইটো আমি বহুত বেয়া লাগিছে, কিন্তু সি আমাৰ পৰা ডাঙৰ বুলি আমি একদম ৰেচপেক্ট ৰখাৰ কাৰণে আমি তাক একদম পুৰা চুপচাপ থাকিছো সেইটো কথা। তেনেকুৱাকে সি ক'ব নালাগিছিল। কালি মাৰপিটটো কৰা বিশেষকৈ যদি মাৰপিট কৰিছে কোনোবাই কাৰোবাক, একদম সাধাৰণ আৰু ধুনীয়াকে এখন কমপ্লেইন দে থানাত। আহি আছে। We have the case, Karbi Student Association. Even we have the evidence also. But still, sir haven't come outside. আপোনালোকে ইমান জানি শুনি পিছত কমপ্লেইনটো কিয় নিদিলে? নাই, অফিচাৰে ডাইৰেক্ট খেদাই দিছে না, আমি অফিচাৰে আমাক আমি দিয়াৰ পিছত যদি নলয় আগষ্ট, নাই, আমি থানা যাবলৈ আছিলে। আৰু আমি বগাজান ষ্টাফক আমি ইনফৰ্ম কৰিছোঁ। ইনফৰ্ম কৰিছোঁ। কিন্তু নহয়, এইটো এৰিয়াত পৰে মানে। কিন্তু ইয়াততো অ চি ছাৰৰ নম্বৰটো নাই ন, সেইটোৱে মেইন কথা। ল'ব লাগে। সেইটো কাৰণে আৰু আৰু ছাৰ, আমি ইয়াতো কণ্টেক্ট কৰিছোঁ আৰু। আপোনালোকৰ যে এই বিষয়টো শুনি পোৱাৰ লগে লগে আপোনালোকৰতো দিয়ে না, পাব্লিক ছেফ না, law and order public safe. কিবা পাব্লিক কিবা প্ৰব্লেম হ'লে আপোনালোকৰহে চাব লাগে, পিছত আপোনালোকৰ দায়িত্ব আহি যাব না। গতিকে আপোনালোকক ইনকুৱাৰী কৰিব লাগে, কোনখিনি বিক্ৰী কৰে নকৰে, হ'লে কি মাটি বিক্ৰী কৰে নকৰে, আমি এইটো নহয়, মাটি মাটিৰ কথা শুনিছে। নহয়, এই ড্ৰাগৰ। দিনে ৰাতিয়ে ড্ৰাগছৰ কামতে ঘূৰি ফুৰে। ফাৰ্ষ্ট কথা থানাত জনাই দিয়ক, তাৰপিছত যদি একশ্যন হয়, সেইটোতো ডাঙৰ কথা। বিক্ৰী কৰিছে বুলি এলিগেশ্যন না, আমাৰ যদিও হয়, তথাপি আমাৰ হয় নাই? আমি তেনেকৈ সকলো জনাব লাগিছিল।